ร่างกายนี้นะ ต้องนะ รับประทานอาหาร ต้องกิ๋นข้าวนะ ตังเจ๊านะ ตังเตี้ยง ตังเย็นเนาะ ศรัทธาญาติโยม เปื้อหล่อเลี้ยงสุขภาพนี้นะ หื้อดำรงคงอยู่นะ ซึ่งเฮาก็ต้องผันผ่อกอยดูแลกั๋นอย่างนี้ ซึ่งบัณฑิตนักปราชญ์เปิ้นก็กล่าวเถิงเรื่องของก๋านตี้เฮากิ๋นข้าวเปื้อหล่อเลี้ยงร่างกายนั้น ญาติโยม แต่ละมื้อแต่ละคาบ เปิ้นเปรียบไว้สองนัยยะความหมายตวยกั๋น นัยยะความหมายแรกนั้น เฮากิ๋นข้าวเข้าไปเปื้อเลี้ยงคาบเน่านะ ศรัทธาญาติโยม กิ๋นข้าวเข้าไปเปื้อเลี้ยงคาบเน่า คาบเน่านั้นคืออะหยัง ศรัทธาญาติโยม ก็คือร่างกายเนี่ย ร่างกายของเฮานี่ ญาติโยมเนาะ เปิ้นเปรียบเหมือนกับคาบเน่า เป๋นซากเน่านะ ซึ่งถ้าเปรียบไปแล้วก็เปรียบประดุจเหมือนกับต้นไม้ต้นนึ่ง ญาติโยม เวลาตี้เฮาล้มหายต๋ายจากไปแล้ว ก็เปรียบเหมือนกับต้นไม้ต้นนึ่งตี้ก็รอวันตี้จะผุพัง แล้วก็สูญสลายไปกับธรรมชาติ ร่างกายเฮาก็เป๋นอย่างนั้น ญาติโยมเนาะ ในส่วนของในตางพระศาสนานั้นก็มีบทนะ พิจารณาสังขารร่างกายของเฮานี่แหละ ศรัทธาญาติโยมเนาะ นะ อจิรัง วัตยัง กาโย ปัทวิง อธิเสสติ ชุตโธ อเปตวิญญาโณ นิรัตถัง วะกะลิงครัง นะ ร่างกายนี้เมื่อล้มหายต๋ายจากไปแล้ว ก็นะ นอนทับถมบนผืนดิน เปรียบประดุจเหมือนกับต้นไม้ต้นนึ่งเนี่ยแหละ ศรัทธาญาติโยมเนาะ ก็หาสาระหาประโยชน์อะหยังบ่ได้นะ ซึ่งเฮาก็ต้องมาพิจารณาเถิงนะ วิถีชีวิตของเฮาอย่างเนี้ยเนาะ มันเป๋นอย่างนั้น ญาติโยมทุกท่านก็ อย่างตี้ได้เกยนำเสนอเกยกล่าวเถิงในเรื่องของนะ ห้วงเวลาตี้ผ่านมาเนาะ เฮาก็คงจะหันนะ ต๋ามหน้าเฟซ หน้าวาอยู่พอสมควรนะ ในช่วงเวลานั้นตี้มีข่าวนะ ครูบาอานันต์ พุทธธัมโม นะ วัดพระธาตุแสงแก้วมงคลนะ อำเภอดอกคำใต้ จังหวัดพะเยา ตี้ได้เถิงแก่ก๋านมรณภาพไป ญาติโยมก็ ครูบานั้นฝากมรดกธรรมเอาไว้หื้อเฮาได้ใคร่ครวญพิจารณาหลายเรื่องตวยกั๋น ศรัทธาญาติโยม อนุโมทนากับโยมนานา อัมพร นะ ได้คอมเมนต์เข้ามา สาธุ สาธุเจ้า อนุโมทนาตวย ครูบานั้นก็ได้ฝากมรดกธรรมเอาไว้หลายประก๋านตวยกั๋น โดยเฉพาะครูบานั้นได้ฝากในเรื่องของความตี้บ่หื้อเฮาประมาทในก๋านใจ๊ชีวิตนะ หื้อมีสติกับก๋านใจ๊ชีวิต ใจ๊ชีวิตแล้วก็มีสติ แล้วก็ต้องเตรียมนะ เตรียมพร้อมซ้อมต๋ายเนาะ ศรัทธาญาติโยม ครูบานั้นก็ทำพินัยกรรมไว้ตั้งแต่ปี๋ 2551 แล้วนะ ศรัทธาญาติโยม แล้วก็ถ้าใผไปตี้วัดพระธาตุแสงแก้วมงคลนี่ก็จะพบหันเนาะ ว่าครูบาเปิ้นเตรียมพร้อมทุกอย่าง คือเตรียมสถานที่นะ สำหรับก๋านตี้จะฝังศพนะ ฝังสรีระร่างกายของต้านครูบาเตรียมไว้หมดนะญาติโยมนะ แล้วก็ทำพินัยกรรมไว้หมดเรียบร้อย ญาติโยม ทำไว้ปี๋ 2551 แล้ว ยังบ่ปอ ศรัทธาญาติโยมนะ พอใก้เถิงเวลา ซึ่งต้านก็ยังทำย้ำหื้อกับลูกศิษย์ลูกหาว่าตี้เกยได้ทำพินัยกรรมอันนั้น อันนั้นคือเจตนารมณ์ตี้ชัดจริง และก็ขอย้ำแถมครั้ง เถิงเวลาตี้ต้านมรณภาพไปก็ขอหื้อทำต๋ามพินัยกรรมนี้ นั่นก็คือ พอเถิงเวลาตี้ต้านมรณภาพนะ มรณภาพเมื่อวันก็หื้อฝังเมื่อวัน มรณภาพเมื่อคืนก็หื้อฝังเมื่อคืนเนี่ยนะญาติโยม บ่หื้อเลยวันเลยคืนนะ แล้วก็บ่ต้องมาตั้งตู้บริจาค บ่ต้องมาสวดมนต์อะหยัง บ่ต้องแป๋งออกเหรียญเนาะญาติโยม อันนี้ครูบากำชับไว้หมดญาติโยม แล้วก็พอฝังเสร็จเรียบร้อยก็หื้อปิดทับหื้อเรียบร้อยนะ ซึ่งครูบาก็ยังฝาก มรดกธรรมเฮาใค่ควรพิจารณา สำหรับลูกศิษย์ลูกหาศรัทธาญาติโยมตี้จะไปเคารพไปสักการะนะ ในสถานตี้นั้น ก็หื้อจ้างปั้นเป๋นรูปต้นไม้เอาไว้นะ บนฝาตี้จะปิดทับนะ ตี้ฝังศพต้านครูบานะ ต๋อนนี้ก็ปิดทับเรียบร้อย ใผไปก็จะหันนะ ต้นไม้วางไว้ตังบนนั่นนะ ศรัทธาญาติโยมเนาะ ซึ่งก็ดังพระบาลีตี้ได้กล่าวเถิงไปนั้นในบทพิจารณาสังขารเนาะ อจิรัง วัตยัง กาโย ปฐวิง อธิเสสติ ชุทโธ อเปตวิญญาโณ นิรัตถัง วะ กลิงคลัง ญาติโยมทุกท่าน ร่างก๋ายนี้นะ ก็เปรียบประดุจเป๋นซากเน่านะ ฉะนั้นเปิ้นจึงกล่าวว่าใผตี้นะ เฮาทุกท่านตี้กิ๋นข้าวไปนั้นก็ไปเลี้ยงคาบเน่า ก็คือสรีระสังขารนี่แหละ ศรัทธาญาติโยมเนาะ เฮาก็ต้องกิ๋นข้าวเปื้อหล่อเลี้ยงสรีระสังขารนี้ ซึ่งเปรียบเหมือนกับคาบเน่านะ จะได้ต้องกิ๋น ศรัทธาญาติโยมเนาะ เพราะความหิวนั้นมันเป๋นโรคชนิดนึ่ง เป๋นโรคชนิดนึ่ง ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงตรัสไว้นะว่า ชิคัจฉาปรมาโรคา ชิคัจฉาปรมาโรคา ความหิวเป๋นโรคอย่างยิ่ง ศรัทธาญาติโยมทุกท่าน คนเฮานั้นก็คงจะเกยได้ยินเนาะ ตี้เปิ้นว่าโมโหหิวนะ ศรัทธาญาติโยม โมโหหิว อนุโมทนาโยมสิงแก้ว นันสุ เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย เฮาก็ต้องกิ๋นข้าวนะ ถ้าบ่กิ๋นก็หิว ญาติโยม พอหิวนักๆ นะ ก็ โอ้ ใผบ่จะไปมาอู้ใก้นะ ถ้าหิวนักๆ นะญาติโยมเนาะ เปิ้นฮ้องว่าโมโหหิว โมโหหิวนะ มันก็เป๋นโรคยิ่งใหญ่ ดีบ่ดีก็จะเป๋นบุบเป๋นตี๋ เป๋นฆ่าเป๋นฟันกั๋นเพราะความหิว ญาติโยม แล้วก็มีเรื่องเกยมีมาแล้วเนาะ เรื่องโมโหหิวนะ ก็ แต่ตางภาคอีสานเนาะ ภาคอีสานก็จะมี เปิ้นฮ้องว่าหยัง ก่องข้าวน้อยฆ่าแม่ ต๋ำนานนี้เนาะ ญาติโยมก็เพราะความโมโหหิวนะ เลยลืมกึ๊ด ลืมพิจารณานะ ลูกตื่นเจ๊านะ ไปไถนา ญาติโยม ไถนา ปรากฏว่าวันนั้นก็ แม่ก็มีก๋านตังบ้านนักอยู่เนาะ ญาติโยมนะ ก็ไปส่งข้าวหื้อลูกจ๊าไปหน่อยนะ ลูกก็หิวข้าวเต๊อะเน่อ กองหาผ่อตังใดนะ ผ่อหนตังจ๋นปอเลื่อม ญาติโยมเนาะ ก็ยังบ่หันแม่มาเตื้อ เอ๊ะ จะใดล้ำเหลือนะ หิวก็หิว โมโห ศรัทธาญาติโยม โขดแม่นะ พอหันแม่มาแล้วก็ โอ้ ศรัทธาญาติโยม มันโขดมันมิ่งเนาะ แม่มาเถิงก็ โอ้ ส่งข้าว ส่งก่องข้าวหื้อลูกนะ กิ๋นข้าว ลูกหันก่องข้าว โอ้ ก่องข้าวน้อยเดียว แอะแมะน้อยเดียว ศรัทธาญาติโยมนะ เหมือนเฮาไปกิ๋นข้าวในร้านอาหารเนาะ ข้าวเหนียวอยู่ในก่องน้อยๆ ญาติโยม ต๋อนเวลาเฮาหิวเลย โอ้ มันจะอิ่มวะนี่นะ มันจะเป๋นอย่างอั้นเนาะ อนุโมทนาป้อกำนันนครศรีชัยมงคล ป้อกำนันตำบลโป่งต่ำ เข้ามาติดต๋ามรับชมรับฟัง ขออนุโมทนาตวยนะ อย่างเวลาไปกิ๋นข้าวในร้านอาหารนะญาติโยมเนาะ ข้าวอยู่ในก่องน้อยเดียวอะนะ หันแล้วมันจะไปอิ่ม นี่ก็เหมือนกั๋นนะ ศรัทธาญาติโยม ลักษณะนั้นเหมือนกั๋นนะ ลูกปอหันแม่ส่งก่องข้าวแหมน้อยเดียวนะ โอ้ โขดแม่ขนาด เอาข้าวน้อยเดียวแต๊นะ ไปกิ๋นอิ่มจะใด แม่ก็บอก โอ้ แม่ยัดมาจ๋นเต๋มตี้แล้วนะลูกนะ โอ้ ลูกมันหิวโขดแม่ ฟังอั้นฟังอี้ ศรัทธาญาติโยมนะ เปียเอางอนไถฟาดแม่ต๋ายกำตี้ ศรัทธาญาติโยมนะ ลูกมันก็บ่กึ๊ดหยังเตื้อ ต๋อนนั้นหิว นั่งกิ๋นข้าวก่อน จกกิ๋นข้าวไป กิ๋นข้าวไป กิ๋นเรื่อยๆ เอาข้าวตึงบ่เสี้ยงก่องได้ ศรัทธาญาติโยมเนาะ ก่องน้อยเดียวอะ แต่แม่ยัดจ๋นเต๋มตี้แล้วนะ กิ๋นยังบ่เสี้ยงก่องได้ อิ่มแล้วญาติโยม โอ้ พออิ่มแล้ว โรคมันก็หาย ญาติโยมเนาะ ข้าวนี่เป๋นยารักษาโรค โรคคือความหิว พอหายหิวแล้วมันก็หายความโขดเนาะ แล้วก็โรคตังหลายมันก็หายไป ก็ได้สติเนาะ โอ้ย นึกเถิง พ่อ โอ้ หันแม่นอน ศพแม่นอนอยู่ ศรัทธาญาติโยม เสียอกเสียใจ๋นะ น้ำต๋าหลั่งปึกปึกปึก นึกเถิงกำตี้แม่บอก แม่เตรียมข้าวยัดมาจ๋นเต๋มตี้นะ เปื้อลูกนะ ญาติโยม อันเนี้ยนะ ซึ่งก็เป๋นต๋ำนานเนาะ ก่องข้าวน้อยฆ่าแม่ อันเนี้ยญาติโยม คนเฮานั้นเวลาหิวก็ต้องกิ๋น กิ๋นเปื้อเลี้ยงคาบเน่านะ ถ้าบ่อั้นก็อยู่บ่ได้เนาะ ศรัทธาย่อมต้องกิ๋น แต่ทีนี้ญาติโยมทุกท่าน เวลากิ๋นเข้าไปนี่นะ กิ๋นเข้าไป ถ้าหากว่ากิ๋นอย่างบ่พิจารณานี่นะ มันก็จะเกิดโต้ษเกิดภัยนะ ฉะนั้นเฮากิ๋นเข้าไปนี่จะไปแบบกิ๋นแบบเลี้ยงคาบเน่าบ่ได้นะ ต้องมีสติ ต้องกึ๊ดต๋ามพินิจพิจารณาอยู่ตลอดเวลาเนาะ ศรัทธาญาติโยม นอกจากว่ากิ๋นนะ กิ๋นเข้าไป กิ๋นเข้าไปเปื้อเลี้ยงคาบเน่าแล้ว แหมนัยยะความหมายนึ่ง ตี้เฮากิ๋นข้าวเนาะ ญาติโยม กิ๋นเข้าไป เปิ้นฮ้องว่ากิ๋นเข้าไปเลี้ยงงูเห่า กิ๋นในความหมายนัยยะว่าเลี้ยงงูเห่า ญาติโยม งูเห่า เอ๊ะ มีตี้ไหน เฮากิ๋นเลี้ยงงูเห่า งูเห่ามีในตั๋วเฮาก้า มันมีตี้ไหนเนาะ ศรัทธาญาติโยม ผ่อไปตางใดก็บ่หันงูเห่า ก็มีแก่สังขารร่างก๋ายของเฮา ซึ่งบัณฑิตนักปราชญ์ครูบาอาจ๋ารย์เปิ้นก็กล่าวเถิงว่าร่างก๋ายของเฮานี่ก็เปรียบเหมือนกับงูเห่านะ ญาติโยม เปรียบเหมือนกับงูเห่านะ งูเห่าตี้พร้อมตี้จะฉกจะกัดนะ เฮาหื้อต๋าย ก็เฮาคงได้ยินกั๋นเนาะ ในต๋ำนานตี้เปิ้นกล่าวเถิงเจ้านากับงูเห่า ศรัทธาญาติโยม เจ้านากับงูเห่า ในต๋ำนานตี้เปิ้นกล่าวเถิง ก็อย่างเงี้ยเนาะ ศรัทธาญาติโยม ตี้เข้าช่วงหน้าหนาวฤดูหนาวอย่างเงี้ยนะ ตี้เจ้านาก็ปลูกข้าวนะ ข้าวก็ใหญ่ขึ้นมาจ๋นออกฮวงแล้ว ญาติโยมเนาะ ออกฮวงแล้วนะ ก็จะเกี่ยวข้าวแล้ว ญาติโยม อนุโมทนากับโยมพวงรัตดา ปัญญารักษ์ เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุ สาธุเจ้า อนุโมทนาตวยเน่อ เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์ไปตวยเน่อ แชร์ไปคนละแชร์เน่อ ญาติโยมเน่อ จ้วยกั๋นแชร์ต่อกั๋นไปตวย แชร์ต่อก็ได้บุญ คนละแชร์ คนละแชร์นะ แชร์ต่อก็ได้บุญนะ แล้วก็เป๋นธรรมทานตวย จ้วยกั๋นแชร์กั๋นไป แล้วก็คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาตวยนะ สำหรับท่านตี้รับฟังจากก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหินนะ ตี้คลื่น 104.50 เมกะเฮิรตซ์นี่ก็ เดี๋ยวรอเถิงช่วงเวลานะ จะเปิดสายหน้าไมค์หื้อโทรศัพท์เข้ามานะ ฉะนั้นก็ ต๋ำนานเจ้านากับงูเห่านะ ญาติโยมนะ ปอข้าวออกฮวงแล้วก็จะเกี่ยวข้าว เจ้านาก็จะไปเกี่ยวข้าวละ ญาติโยมเนาะ ไปสำรวจผ่อก่อนนะ ลัดต๋ามป่าข้าวไป ปรากฏว่าหันใส่งูเห่า งูเห่านอนนะ นอนขดอยู่ตี้หั้นนะ ญาติโยม อนุโมทนาโยมแม่บานใจกว้างเข้ามาติดต๋ามรับชมรับฟัง ขออนุโมทนาตวย งูเห่าก็นอนขดอยู่หั้น ญาติโยม ในฤดูหนาว เจ้านาหันเข้าใส่อย่างอั้น ก็เลยกึ๊ดในใจ๋ โอ้ อินดูงูเห่า มันบ่ลังจะหนาวก้านี่ อากาศหนาวเย็น บ่ลังงูเห่านี่หนาวจะต๋ายเหียก้าเนาะ ด้วยความเมตต๋า ด้วยความอินดูนี่แหละ ศรัทธาญาติโยม เจ้านาก็ก้มหอบอุ้มเอางูเห่า มาซุกไว้ในเสื้อนะ เปื้อตี้จะ นะ หื้องูนั้นปลอดภัย งูตี้ก่ำลังเหน็บหนาวอยู่หั้น ศรัทธา แข็งอยู่หั้นนะญาติโยม พอมันได้ฮับไออุ่นนะ มันก็เริ่มฮู้สึกตั๋ว แล้วก็สัญชาตญาณของงูเห่า เมื่อฮู้สึกว่าอยู่กับสิ่งตี้เป๋นอันตรายจะบ่ปลอดภัยต่อชีวิต มันก็จะฉกกัดเอา งูเห่านี่ก็อย่างนั้นญาติโยมเนาะ ก็ฉกกัดเอาจาวนาล้มต๋ายอยู่ตี้หั้น อันนี้ต๋ำนานจาวนากับงูเห่านะ จาวนาผู้มีความเมตต๋านะ ผู้นี้มีความเมตต๋าปรารถนาดีนะ มีความปรารถนาตี้จะจ้วยเหลือหื้องูเห่านั้นรอดป๊นจากความต๋าย แต่ว่านะ ไปจ้วยแบบผิดๆ นะญาติโยมเนาะ ไปจ้วยอสรพิษตี้มันมีพิษร้าย ก็เลยถูกงูเห่านั้นฉกกัดต๋ายไป ตี้เฮากิ๋นข้าวลงไปเปิ้นฮ้องว่า เลี้ยงงูเห่า เปิ้นเปรียบร่างก๋ายนี้เหมือนกับงูเห่า ร่างก๋ายนี้เป๋นงูเห่าได้จาใด ศรัทธาญาติโยม งูเห่า ร่างก๋ายนี้เปรียบเหมือนกับงูเห่า มันเป๋นงูเห่าได้อย่างใด เฮาทุกวันเนี่ย ศรัทธาญาติโยม เป๋นตุ๊กข์เพราะร่างก๋ายนี้ เพราะมีร่างก๋ายเนี่ย เฮาจึงเป๋นตุ๊กข์นะญาติโยม มันตุ๊กข์จาใดพ่อง เพราะความตี้เฮานั้นฮักร่างก๋ายนี้นะ ทุกคนเนี่ยฮักร่างก๋ายตั๋วเก่าตังนั้น บ่มีใผตี้จะมาทำร้ายร่างก๋ายตั๋วเก่า บ่มี ศรัทธาญาติโยม มีแต่จะปกป้อง มีแต่จะดูแลนะ ร่างก๋ายนี้เนาะญาติโยมนะ ก็เหมือนดังตี้ได้กล่าวเถิงไปในช่วงของก๋านตี้เฮากิ๋นข้าวไปเลี้ยงคาบเน่านั่นแหละ ศรัทธาญาติโยม ก็คือเฮาเปื้อตี้จะดูแลบำรุงร่างก๋ายเนี่ยนะ ต้องกิ๋นข้าวเข้าไป ทีนี้ญาติโยม เวลาตี้เฮากิ๋นข้าวเข้าไปนั้น ถ้าเฮากิ๋นอย่างบ่พิจารณา อาตมาภาพนี่นะ โอ้ บอกหื้อนะ ศรัทธาญาติโยมตี้ปฏิบัติธรรมนะ นักปฏิบัติธรรมตังหลาย เวลาตี้รับประทานอาหารนะ ซึ่งก็เป๋นข้อปฏิบัติมาตั้งแต่ครั้งนะ สมัยพุทธกาลมาแล้วเนาะ ผู้ประพฤติปฏิบัติธรรม พุทธเจ้านั้นพระองค์ก็ทรงบัญญัติเรื่องของก๋านพิจารณาอาหารเอาไว้นะ จะรับประทานอาหารก็ต้องพิจารณาอาหาร ว่าอาหารตี้เฮารับประทานไปนี้นะ บ่ใจ้เปื้อบำรุงบำเรอร่างก๋าย บ่ใจ้เปื้อความเพลิดเพลินสนุกสนาน เฮารับประทานอาหารไปก็เปื้อตี้จะยังอัตภาพนี้คงอยู่นะ เปื้อตี้จะยังอัตภาพสังขารร่างก๋ายนี้นะ เป๋นประโยชน์เปื้อก๋านประพฤติปฏิบัติธรรม เปื้อก๋านทำความดีนะ พิจารณาอย่างนี้นะ หื้อรับประทานอาหารนะ อย่างผู้ตี้บ่ประมาท ฉะนั้นเนี่ย เวลาตี้รับประทานอาหารสำหรับผู้ประพฤติปฏิบัติธรรมแล้วญาติโยม เปิ้นจะพิจารณาทุกกำข้าวนะ นับตั้งแต่กำจ๊อนตักอาหารขึ้นมาเลยละญาติโยมเนาะ เปิ้นจะพิจารณาผ่อทุกระยะทุกระยะ แม้กระทั่งเวลาตี้ขบเคี้ยวอาหารนะ อยู่ในปาก อาหารกำใดตี้มันมีรสชาติตี้อร็ดอร่อยนะ เป๋นตี้ถูกอกถูกใจ๋นั้น ผู้ประพฤติปฏิบัติธรรม นักปฏิบัติธรรม ครูบาอาจ๋ารย์ เปิ้นจะคายออกมา ศรัทธาญาติโยมนะ เปิ้นจะคายออก เปิ้นจะบ่ฉันต่อ บ่กิ๋นต่อในกำข้าวกำนั้น เปิ้นจะคายออกมาแล้วก็พิจารณาผ่อนะ ซึ่งก็เป๋นตี้มาในศรัทธาญาติโยมเนาะนะ ในส่วนผสมของพระสมเด็จนะ ของสมเด็จพุทธจารย์โต วัดระฆัง นะ ก็จะมีส่วนผสมของข้าว นะ ข้าวนี้ก็เป๋นข้าวตี้มาจากตี้สมเด็จพระจันทร์โตเวลาตี้ฉันภัตตาหาร ก็จะพิจารณากำข้าวอย่างเนี้ย ศรัทธาญาติโยม กำข้าวไหนตี้มีรสชาติดี เอร็ดอร่อยนี่ ต้านก็จะคายออกมาไว้ นะ แล้วก็เอามาเป๋นส่วนผสมของก๋านสร้างพระสมเด็จวัดระฆัง ตี้มีจื้อเสียง แล้วก็เป๋นนึ่งในเบญจภาคี นะ พระห้าองค์ นะ ตี้ถือว่าเป๋นยอดของพระเครื่องนะ เป๋นเบญจภาคี นะ มีราคาก้าสิน โอ้ ญาติโยม แลกบ้านเป๋นหลัง แลกรถเบนซ์เป๋นคันๆ นะ ก็มาจากตี้ นะ สมเด็จพระจันทร์โตนะ พิจารณาอาหารอย่างเนี้ย นะ ฉะนั้น เวลาตี้เฮารับประทานอาหาร ถ้าหากว่าเฮาบ่พิจารณาเนี่ย มันจะก๋ายเป๋นเฮาเลี้ยงงูเห่า แล้วงูเห่านั้นจะฉกกัดเฮา มีคนต๋ายในเวลาตี้กิ๋นข้าวนี่ก็นักนะญาติโยมเนาะ บางพ่องแก๊นข้าวต๋ายนะ เพราะหยัง เพราะเวลาตี้รับประทานอาหารเนี่ยบ่พิจารณา นะ ขาดสติ นะ กิ๋นกั๋นตวย อู้กั๋นไปตวย นะ โอ้ ใค่หัวไปตวย ผ่อหั้นผ่อนี่เนี่ย ญาติโยมนะ เนี่ย ขาดสติ ดีบ่ดีแก๊นข้าวต๋าย งูเห่ามันฉกกัด ญาติโยม นะ บ่เกยได้ยิน นะ บ่เกยได้ยินนักปฏิบัติธรรมตี้จะแก๊นข้าวต๋ายสักเตื้อ ญาติโยม นะ ทีนี้เวลาตี้กิ๋นข้าว นะ กิ๋นข้าวเนี่ย ศรัทธาญาติโยมเนาะ เอาเปื้อไปเลี้ยงงูเห่า เปื้อไปเลี้ยงคาบเน่าเนี่ย มันก็เป๋นงูเห่าฉกกัดเฮาเหมือนกั๋น ถ้าหากว่ากิ๋นบ่บันยะบันยัง กิ๋นบ่ปอดี ญาติโยมเนาะ ตี้ผ่านมานี่ก็ โอ้ เรื่องของจิ๊นหมู นะ จิ๊นหมูตี้ติดเจื้อ ญาติโยม นะ หมูเป๋นโรค บางพ่องนี่มักแต่เน่อ ลาบหมู เอามาลาบกิ๋น แต่ญาติโยมเนาะ เลี้ยงงูเห่า นะ ที่จริงก็ทำอย่างดีแล้ว ญาติโยมเนาะ เพื่อตี้จะเลี้ยงงูเห่าตั๋วนี้ แต่ปรากฏว่า จิ๊นหมูซ้ำติดเจื้อ นะ งูเห่าฉกกัด ก๋ายเป๋นคนโรคหูดับไปพ่องนะ ญาติโยม ฟังหยังบ่ได้ยินแล้ว นะ หนักเข้าจ๋นเถิงขั้นตี้ต้องล้มหายต๋ายจาก ก็เพราะถูกงูเห่านี่กัดนะ ญาติโยม นะ นะ กิ๋นเข้าไป กิ๋นนัก ก็ถูกงูเห่าขบ ฉกได้อยู่ กิ๋นน้อยก็ถูกงูเห่าฉกเหมือนกั๋น ศรัทธาญาติโยม ฉะนั้นต้องแบบพอดีพอดี งูเห่านี่จะบ่ฉกบ่กัด นะ เฮาต้องเจ็บต้องปวดนะ ญาติโยม นะ คนเฮานี่ เวลาตี้เยียะหยังทำหยังนี่ ศรัทธาญาติโยมเนาะ ต้องใคร่ครวญพินิจพิจารณาเนาะ ต้องพิจารณา นะ ถ้าบ่อั้นเนี่ย โอ้ อันตราย จะถูกงูฉกกัดเอาได้ ญาติโยม นะ ฉะนั้นเนี่ย เวลาตี้กิ๋น นะ ถูกงูเห่าฉกกัดอย่างอี้พ่อง แล้วก็ฉกกัดมาเถิงเรื่องของเฮาจะต้องดิ้นรน เฮาจะต้องเป๋นตุ๊กข์ ต้องเดือดร้อน นะ เยียะก๋านทำงานมาแล้ว เต้าใดก็บ่ปอนะ ศรัทธาญาติโยม เพราะเลี้ยงงูเห่าตั๋วเนี้ย กิ๋นกั๋นแต่เน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพนี่ หัน ตั้งแต่เมื่อเจ๊าเนาะ ไปจัดรายก๋านนี่ โอ้ หันเปิ้นตัดผัก นะ ตัดผักไปขายกั๋นเนี่ย ญาติโยมเนาะ โอ้ เป๋นเข่ง เป๋นเข่ง เต๋มลำรถ เต๋มลำรถเนี่ย ญาติโยม ลากไปกู้เจ๊าอะ บ่ใจ้ลำเดียวนะ นะ เป๋น เอ้า 10 10 20 ลำ ลากไป เสี้ยงหมด ญาติโยม เลี้ยงงูเห่า นะ เฮาต้องเป๋นตุ๊กข์ นะ ต้อง โอ้ ต้องเหน็ดต้องเหนื่อยเยอะก๋านทำงาน หาเงินมาก็เปื้อเลี้ยงงูเห่าเนี่ย นะ เลี้ยงงูเห่า นี่เฉพาะแค่กิ๋นนะญาติโยมนะ นะ แล้วบ่ปอเฮาต้อง นะ มาดูแล ต้องตกแต่งงูเห่าตั๋วนี้ นะ โอ้ ต้องดูแลมันดีๆ ตกแต่งหื้อมันงามญาติโยม นะ ตกแต่งหื้อมันงามๆ นะ เล็บก็ตัด แต่ง โอ้ อย่างดีนะ บางพ่องก็ทาเล็บเป๋นสี เป๋นสี หื้อมันงาม ตกแต่งมันญาติโยม อันนี้ก็ถูกงูเห่าฉกกัดแหมแล้ว ต้องสิ้นเปลืองกับก๋านเลี้ยงงูเห่าอยู่เอี้ย ญาติโยมเนาะ นะ ไปบ่ปอมาเถิงเรื่องของก๋านแต่งเนื้อแต่งตั๋วนะ ต้องใส่สร้อยทอง ใส่สร้อยเพชร แหวนเพชร นะ ต้องประดับประดามันสะปะสะปันญาติโยม อันเนี้ยเลี้ยงงูเห่า อิดกับเลี้ยงงูเห่านี่เป๋นตุ๊กข์กับเลี้ยงงูเห่า นะ เลี้ยงมันบ่ดีมันก็ฉกกัดเฮาแหมแล้ว หื้อเฮาเป๋นตุ๊กข์ใจ๋ ญาติโยมเนาะ โอ้ ผ่อเปิ้นยังใส่แต่งย่องจัดดี เฮายังบ่มีหยังแต่งหยังย่อง ตุ๊กข์ใจ๋แถมแล้ว ญาติโยมเนาะ ถูกงูเห่าฉกกัดแถมแล้ว นะ แม้กระทั่งเรื่องของก๋านแต่งเนื้อแต่งตั๋ว นะ ศรัทธาญาติโยม เป๋นเสื้อเป๋นผ้า นะ ก็ต้องเอาเสื้อผ้าดีๆ ญาติโยม นะ ถ้าบ่อั้นก็บ่เหมาะบ่เปิงกับฐานะเฮา ว่าอย่างอี้นะ ญาติโยม มันถูกงูเห่าฉกกัดกั๋นอย่างเอี้ย นะ เอาคนมั่งคนมีเศรษฐีนี่ญาติโยม เอาเสื้อผ้าปานนี้ผืนนึ่งเนี่ย บ่ใจ้สักเล็กสักน้อยเนาะ เนาะ บางพ่องนี่เสื้อผืนนึ่งนี่ โอ้ เป๋นหลายหมื่นนะญาติโยมนะ มันก็บ่ใจ้หยังก็เปื้อ เอามาแต่งมาย่อง นะ งูเห่านี่บ่ได้ นะ แต่ก็ต้องมาสิ้นเปลือง ต้องมาตุ๊กข์กับเรื่องนี้ นะ บางพ่อง เอามาเถิงเรื่องของ แต่งย่องร่างก๋าย นะ ญาติโยม งูเห่าตั๋วนี้ ต้องดูแลมันดีๆ นะ สิ้นเปลือง นะ ต้องอย่างแหมศรัทธาญาติโยมมีสบู่ นะ อาบน้ำก็ถูสบู่ นะ ถูสบู่หอมญาติโยม นะ ต้องสระผม ต้องแปรงฟัน นะ สะปะสะปันขัดสี นะ หื้องูเห่าตั๋วนี้งดงาม ญาติโยม ต้องดูแลมันอย่างเอี้ย นะ ก็ถูกมันฉกมันกัดอยู่ไปเรื่อยๆ นะ เป๋นตุ๊กข์เพราะต้องคอยประคบประหงมดูแลมันอย่างอี้ญาติโยม นะ ยิ่งอายุนักขึ้นนักขึ้น บางพ่องก็ต้องดูแลมันนักขึ้นนำแล้ว นะ ต้องซื้อครีม ต้องซื้อผลิตภัณฑ์อย่างต่างๆ เพื่อที่จะมาบำรุงบำเรองูเห่าตั๋วนี้ นะ ต้องมาดูแลมัน เป๋นตุ๊กข์กับมันญาติโยม นะ บางพ่องนั้น โอ้ เป๋นตุ๊กข์กับอย่างเอี้ย ญาติโยมเนาะ ฉะนั้นจะต้องหมั่น นะ ทำความเข้าใจ๋เนาะ กับเรื่องของงูเห่าตั๋วนี้ นะ เฮาจะเยียะจาใดบ่หื้อมันฉกมันกัดเฮา หื้อเฮาอยู่ฮ้อนนอนตุ๊กข์ นะ จะต้องพิจารณาอย่างนี้ นอกจากนั้นเนี่ย ศรัทธาญาติโยม ยิ่งเฮาอายุนักขึ้น นักขึ้น นักขึ้น งูเห่าตั๋วนี้ก็ยิ่งฉกกัดเฮาไปอยู่เรื่อยๆ นะ อายุนักเข้า นักเข้า ญาติโยม งูเห่าตั๋วนี้มันก็เริ่มแผงฤทธิ์ มันก็เริ่มแผงฤทธิ์ ฉกหั้นฉกนี่ ศรัทธาญาติโยมเนาะ นะ ฉกมาตังเส้นผมบนหัวก็เอาแถมแล้ว ญาติโยม ผมเกยดำก็ขาวมาเรื่อยๆ เรื่อยๆ ฉกมาตังต๋า เอาแล้ว ญาติโยมเนาะ ผ่ออะหยังบ่ใค่หันแถมแล้ว ต๋ามัวต๋าฟาง ฉกมาตี้หู นะ หูก็ฟังหยังบ่ใค่ได้ยินแถมแล้ว ลมออกหูบึ้งๆ บั้งๆ นะ ฟังหยังก็บ่ได้ยิน ฉกมาตังเขี้ยวตังปาก เอาแถมแล้ว เขี้ยวหล่อนไปกำซี้กำซี้ บ่หล่อนก็ โอ้ เจ็บเขี้ยวนะ ญาติโยมเนาะ โอ้ เจ็บเขี้ยวนะ อันเนี้ยถูกงูเห่าฉกกัดเอาแถมแล้ว แล้วก็มาเถิงตังผิวหนังร่างก๋ายนะ งูเห่าก็มาฉกเอาแถมแล้ว เอา ส่องผ่อผิว โอ้ ยังบ่เหมือนเมื่อก่อนนะ ยังบ่เหมือนเมื่อเฮาอายุ 14 จ๋นมีเพลงของเฮา 14 อีกครั้งเนี่ยเนาะ ญาติโยม เออ ผ่อ โอ้ย มันยังเหมือนเฮาอายุ 14 ฮะ ต๋อนนั้นนี่ผ่อตังใดก็ใสว่างๆ เออ ต๋อนนี้ถูกงูเห่าฉกกัดเอาแล้ว ญาติโยม ผ่อตังใดก็เหี่ยวก็แห้ง โอ้ บ่ม่วนอกบ่ม่วนใจ๋นะ เป๋นตุ๊กข์กับมันอย่างเงี้ย ญาติโยมนะ หนักเข้าแหม อนุโมทนากับโยมไก่คนเดิม เข้ามาติดต๋ามรับชมรับฟัง แล้วก็คอมเมนต์มาตวย ไหว้สาเจ้า ใช่ละเจ้า ดอยผาตั้งอากาศต๋อนนี้หนาวมีลมนิดๆ เจ้า อนุโมทนาตวยนะ โยมไก่คนเดิม ได้แชร์ต่อไปแหมนึ่งแชร์ ขออนุโมทนาตวยนะ อยู่ตังดอยผาตั้งนะ ดอยผาตั้ง เนาะ ก็อากาศหนาวเนาะ ขนาดบ้านเฮาหนาวมื้ออี้นะ อากาศเย็นนะ วันนี้เดิก ต๋อนเดิกๆ นี่นะ ต้องใจ๊ผ้าห่มผ้าคลุมเนาะ ถ้าบ่อั้นนี่ก็เย็นหนาวแต๊ๆ ญาติโยมเนาะ อันนี้ดอยผาตั้งอยู่บนดอยมันก็หนาว ญาติโยมเนาะ ว่าโยมไก่คนเดิมว่า เอ้า ต๋อนนี้หนาว มีลมน้อยๆ เนาะ ศรัทธาญาติโยมนะ อันเนี้ย เฮาก็จะต้องก่อยผ่อเนาะ ญาติโยม พอหนักเข้าหนักเข้า งูเห่าตั๋วนี้มันก็เริ่มแผลงฤทธิ์ มันเริ่มมีฤทธิ์นักขึ้นเรื่อยๆ ญาติโยม คนเฮาเมื่ออายุนักขึ้นนักขึ้น ก็จะถูกงูเห่าตั๋วนี้ฉกนักขึ้นเรื่อยๆ นะ ร่างก๋าย สังขารร่างก๋าย อนุโมทนาโยมจันทร์เพ็ญเข้ามาติดต๋ามรับชมรับฟัง สังขารร่างก๋ายนี้พออายุนักเข้านักเข้า พุทธเจ้าจึงตรัสไว้นะว่ามันเป๋นรังแห่งโรค โรคสัพพะโรค ศรัทธาญาติโยม อยู่ในร่างก๋ายของเฮาเนี่ยนะ ต้องถูกงูเห่าฉกกัดเอาเนี่ย ถ้ามันฉกกัดหลายรอบหลายเตื้อก็หลายโรคนะ ความดัน เบาหวาน เก๊าท์นะ หัวใจ๋นะ มาสัพพะ มันตึงรุมเร้าเข้ามาเรื่อยๆ ญาติโยมเนาะ บางพ่องเนี่ย โอ้ หลายโรคแต๊เน่อ ได้ก๋ำไรนัก ไปโรงพยาบาลไปปะหมอเตื้อนี่ ได้ยามาเป๋นปก ญาติโยมนะ กิ๋นข้าวแล้วก็กิ๋นยา บางพ่องก็กิ๋นยาหน้าวิหาร บางพ่องก็กิ๋นยาหลังวิหาร เออ กิ๋นแต๊เน่อ ญาติโยมเนาะ บางเตื้อก็ โอ้ กิ๋นยาเป๋นอาหารแต๊นะ กิ๋นยานักก็มาตังไตแถมแล้วนะ ไตลุ ไตปัง ไตเสีย ไตเสื่อม ต้องฟอกไตเยอะแยะเนาะ ญาติโยม ล้วนแล้วแต่ถูกงูเห่าตั๋วนี้ฉกกัดเอาตังนั้น ญาติโยมนะ งูเห่าตี้เฮาเลี้ยงมันจัดดีนี่แหละนะ มันก็ฉกกัดเฮาอยู่เรื่อยๆ นะ ด้วยโรคภัยไข้เจ็บตังหลาย รุมเร้าเข้ามานะ แล้วก็มาเถิงเรื่องของสภาวะของร่างก๋ายนะ บ่ว่าจะนั่ง จะยืน จะนอน จะเตียว งูเห่าก็ฉกกัดตังนั้น ศรัทธาญาติโยมนะ เวลานั่งนะ เวลานั่ง นั่งเมินก็งูเห่าฉกละ ญาติโยม โอ้ เสียงสายแรกมาแล้วเน่อ ญาติโยมเน่อ เสียงสายแรกในยามดึกวันนี้ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้ ข้างวัดแม่ริมมาแล้ว ครับ เออ ทุกวันจันทร์เนาะครับ ทุกวันจันทร์ปะกั๋นตลอด ครับ ปะกั๋นตลอดเลยครับ โอ้ ผมฟังท่านแล้ว โอ้ ได้ดีมากเลยครับเนาะ โอ้ ดีมากเลยครับ โอ้ หันภาพเนาะ โอ้ อู้กั๋นไปเยอะมากครับ ใช่ เนาะ ตังแม่ริมอากาศเป๋นใดต๋อนนี้ เย็นเนาะ โอ้ อ๋อ ทั้งนั้นเลยครับ ฝนตกเหมือนกั๋นเนาะ ฝนอ่อยน้อยๆ ครับ อ๋อ ฝนอ่อย ครับ โอ้ย ทั้งวันนะ โอ้ ได้ก็ดูแลสุขภาพเน่อ โยมเน่อ ดูแลสุขภาพร่างกายตวย ครับ ท่านก็ดูแลสุขภาพตวยนะครับ ได้เลย โอ้ ผมฟังท่านแล้วนี่ม่วนขนาดเลยครับเนาะ ก็อยู่เป๋น สาระดีเลยครับ ก็เป๋นกู้เป๋นกิมกั๋นเนาะ ยามดึก ครับ ไปกินนอนดึกครับ ได้เลย นอนดึกครับ อ๋อ อ๋อ ผมฟังธรรมะตลอดอะครับ ดี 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 ฟังธรรมะสบายใจ๋เนาะ สบายใจ๋ สบายใจ๋ ดีครับ โล่งใจ๋อย่างนี้ครับ ต้องเครียดครับ ใจ้ ใจ้ บ่ต้องเครียดมันเนาะ เครียดก็บ่จะได้หยัง ครับ โอ้ มาขอใจ๋ท่านนะครับ สาธุเน่อโยมเน่อ สาธุ ครับ นมัสการครับ เจริญพร เอาละ เสียงสายแรกในยามดึกของวันนี้ ศรัทธาญาติโยมก็เสียงสายจาก FC แฟนคลับ แฟนพันธุ์แท้ ตังข้างวัดแม่ริม โทรศัพท์เข้ามานะ อู้จ๋าสนทนาเป๋นกู้เป๋นกิมกั๋นในยามดึกเนาะ ท่านผู้ฟังตี้ฟังผ่านตังก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ ฟังกั๋นแล้วก็โทรเข้ามาตวยเน่อ โทรกั๋นเข้ามาตวย โทรเข้ามาทักทายอู้จ๋าสนทนากั๋นตวย ในยามดึกกั๋นอย่างนี้นะ ศรัทธาญาติโยมทุกท่านก็ เวลาเฮานั่ง นั่งเมินๆ เนาะ งูเห่าตั๋วนี้ก็ฉกมาแล้ว ฉกมาตี้เข่า ตี้แข้ง ตี้ขา โอ้ย จ๋นเจ็บเป๋นปวดนะ จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรยไม่มีเกสรนี่นะ ญาติโยมเนาะ เออ เจ็บปวดแต๊เน่อ ญาติโยมนะ ถ้าหากว่าเฮาบ่เข้าใจ๋นะ บ่เข้าใจ๋ บ่ดูแล งูเห่าตั๋วนี้มันก็จะฉกกัดเฮาไปเยียะนะ ญาติโยมนะ ในส่วนของนักปฏิบัตินี่เปิ้นก็จะมีวิธีก๋านดูแลงูเห่าตั๋วนี้นะ เวลาตี้มันฉกกัดเฮาดูแลมันจาใด ญาติโยมนะ เปิ้นใจ๊หนอเน่อนะ ใจ๊หนอกำกับนะ ปวดหนอ ปวดหนอ เจ็บหนอ เจ็บหนอ เนี่ย ญาติโยมนะ งูเห่าตั๋วนี้มันก็จะกั๋วหนอนะ พอว่าหนอ หนอ หนอ มันจะหนีแล้วนะ ตี้เจ็บตี้ปวดมันก็จะเริ่มหาย แต่มันก็จะไหลไปตี้อื่นนำแล้วเน่อ ญาติโยมเนาะ นะ จากตี้แข้งตี้ขามันก็จะไหลไปตางอื่นแถมแล้ว ไปเรื่อยๆ นะ เฮาก็หนอไปเรื่อยๆ นะ สำหรับนักปฏิบัตินะ วิปัสสนานี่จะหนอ หนอ หนอ ในญาติโยมนะ เปื้อดูแลงูเห่าตั๋วนี้ บ่หื้อมันฉกกัดเฮานะ นั่งเมินก็โดนมันฉกกัด ญาติโยม เวลายืนเมินๆ ก็เหมือนกั๋น เตียวเมินก็เหมือนกั๋น งูเห่าตั๋วนี้ก็ฉกก็กัดเฮา หื้อเจ็บหื้อปวดนะ หื้อเป๋นตุ๊กข์นะ ญาติโยม นอนก็เหมือนกั๋นนะ นอนนักก็ถูกงูเห่าฉกกัดนำแล้วนะ บ่มีความสุขนะ เพราะว่างูเห่าตั๋วเนี้ยมันคอยฉกคอยกัดเฮาไปเรื่อยๆ อย่างเงี้ย ญาติโยมเนาะ เอาหนักเข้า ญาติโยม มันฉกเข้ามาตัดตี้สำคัญ เอา นอนแซ่วเลย ญาติโยมนะ กับเลยนอนแซ่วละ เออ นอนรอเวลานะ รอเวลา นอนหายใจ๋เข้าแวบเข้าแวบเลย ญาติโยมเนาะ อันเนี้ย งูเห่านี่ตั๋วใหญ่ นักเข้านักเข้า ปิ๊ดมันนัก ญาติโยม ฉกเข้ามากำนี้แล้ว โอ้ ปิ๊ดหลายไปตังตั๋ว นอนหายใจ๋เข้าแวบเข้าแวบ รอเวลานะ ลูกเต้าเหล่าหลาน นั่งแวดห้อมล้อมอยู่ ผ่อ เออ ผ่อจิตผ่อใจ๋เมื่อใดนะ นั่งเฝ้ากั๋นอยู่หั้นนะ ศรัทธาญาติโยมเนาะ นั่งเฝ้างูเห่า นะ งูเห่านี่มันก็บ่ใจ้ฉกกัดเฉพาะตั๋วเฮาเนาะ เวลาตี้อย่างอั้นนี่ ฉกกัดมาเถิงลูกเถิงหลาน นะ เถิงสามีภรรยา ลูกหลานญาติมิตรตี้มานั่งเฝ้า ก็ถูกงูเห่าตั๋วนี้ฉกกัดเอาแถมแล้ว ญาติโยมเนาะ นั่งเป๋นตุ๊กข์ นะ บางพ่องก็ โอ้ เอ็นดู นะ เอ็นดูคนตี้ไปเฝ้า นะ เอ็นดู ไห้กั๋นโซโซซะซะ นะ ศรัทธาญาติโยม บางพ่องก็นั่งหน้าหมองตองเศร้า ก็เพราะว่าถูกงูเห่าตั๋วเนี้ยมันฉกกัดเอานี่แหละ ญาติโยม ฉะนั้นนี่ เยียะจาใดเฮาจะบ่หื้องูเห่าตั๋วนี้เข้ามาฉกมากัดเฮา ญาติโยม ก็จะต้องอาศัยเอา นะ เรื่องของน้ำศีลน้ำธรรม นะ มาปกห่มจิตปกห่มใจ๋ของเฮานี่แหละ ญาติโยมนะ มาปกมาห่ม มากั้งมาบัง เปื้อบ่หื้องูเห่าตั๋วเนี้ย มันได้ป้นพิษใส่เฮา หื้อเฮาเป๋นตุ๊กข์นะ ญาติโยม นะ ฉะนั้นเนี่ย นะ ธรรมะ สารธรรมตังหลายตังมวลเนี่ย ติดต๋ามฮับฟังกั๋นเต๊อะ ญาติโยมเนาะ นะ ผ่อ เปื้อตี้จะเอาสาระแก่นสารเหล่านั้น นำมาใจ๊กับจิตกับใจ๋กับวิถีชีวิตของเฮา เปื้อบ่หื้องูเห่านั้นมันฉกมันกัดเฮา หื้อได้เจ็บได้ปวด ก็เพราะว่าเฮานั้นมีศีลมีธรรมก๋ำกับจิตก๋ำกับใจ๋นี่แหละ ศรัทธาญาติโยม นะ ซึ่งอันนี้เป๋นส่วนสำคัญ เป๋นสิ่งสำคัญนะ ญาติโยมเนาะ เรื่องของก๋านตี้เฮาจะฝึกจิตฝึกใจ๋ของเฮา นะ ดังตี้หลวงพ่อพุทธทาสเนาะ ก็กล่าวไว้นะ ว่าหื้อต๋ายเหียก่อนต๋ายนี่แหละ ศรัทธาญาติโยม คือฝึกจิตฝึกใจ๋ นี้หื้อยอมรับ นะ ยอมรับเถิงสภาวะของความเป๋นจริงของชีวิต นะ วิถีชีวิตของคนเฮาเนี่ย มันตึงมีสภาวะความเป๋นจริงกั๋นอย่างนี้ เกิดแก่เจ็บต๋ายเป๋นเรื่องปกติธรรมดา นะ ของวิถีชีวิตของมนุษย์คนเฮา นะ ในเมื่อมันเป๋นสิ่งธรรมดาอย่างนี้ เยียะใด นะ จะบ่หื้อมันปิ๊กมาทำร้ายจิตทำร้ายใจ๋ของเฮา ก็ด้วยก๋านตี้เฮานั้น นะ ใจ๊หลักศีลหลักธรรม นะ นำมา นะ ปรับใจ๊ในก๋านดำเนินวิถีชีวิตของเฮา แล้วก็เฮียนฮู้เท่าทันกั๋นไปอย่างนี้ เปื้อตี้เฮาจะได้อยู่ นะ กับงูเห่านี้อย่างเป๋นสุขเนาะ ญาติโยมเนาะ จะใดเฮาก็ตึงจะได้อยู่ตวยมันเนี่ย งูเห่าตั๋วเนี่ย จะนอนมันก็นอนตวยเฮา งูเห่านี่นะ กิ๋นมันก็กิ๋นตวยเฮา นะ ฉะนั้นเนี่ยจะไปป่อยหื้อมันฉกมันกัดเฮา หื้อเฮาต้องอยู่ฮ้อนนอนตุ๊กข์นะ ญาติโยม ด้วยก๋านตี้เฮานั้น ก็จะต้องตวยเข้าใจ๋มันอย่างนี้ นะ ฉะนั้นญาติโยม เรื่องของสังขารร่างก๋ายของเฮาเนี่ย มันเป๋นไปอย่างนี้เนาะ นะ เมื่อมีสังขารร่างก๋าย เฮาก็จะต้องอาศัยข้าวน้ำโภชนะอาหารเปื้อหล่อเลี้ยง เปื้อหื้อสรีระสังขารร่างก๋ายนี้ยังดำรงคงอยู่ นะ แต่ก็อย่างตี้ว่าเนาะ จะไปกิ๋นเข้าไป รับประทานเข้าไปเปื้อเลี้ยงคาบเน่าบ่ดาย นะ โดยตี้เฮาบ่ได้พิจารณา บ่ได้ฮู้เท่าฮู้ทันมัน นะ จะกิ๋นก็กิ๋นอย่างมีสติ นะ ฮู้เท่าฮู้ทัน จะไปหื้อมันเข้ามาขัดขวางในจิตในใจ๋ของเฮาหื้อเป๋นตุ๊กข์เนาะ นอกจากนั้นก็กิ๋นเข้าไปแล้วก็จะไปกิ๋นไปเลี้ยงงูเห่าหื้อมันใหญ่ แล้วก็มีฤทธิ์มีพิษมาฉกมากัดเฮา ก็ด้วยก๋านตี้เฮากิ๋นรับประทานอย่างมีสตินี่แหละ ศรัทธาญาติโยมเนาะ โอ้ ขออนุโมทนาขอบคุณต้านสิริพงษ์ สามใบ นะ ตังสันป่าตอง นะ เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาเติมไว้สาครับ ต้านอาจ๋ารย์พระครูสันป่าตอง เสียงดังฟังชัดครับ ขอถวายก๋ำลังใจ๋ครับผม นะ ขอขอบพระคุณเป๋นอย่างยิ่ง นะ นี่ก็รับฟังจากตังสันป่าตอง นะ รับชมรับฟังอยู่ในช่วงเวลานี้ ศรัทธาญาติโยมตี้รับฟังผ่านตางก๋านลิงก์สัญญาณไปตี้ คลื่น 104.50 เมกะเฮิรตซ์เนาะ วัดฝายหิน ฮับฟังกั๋นอยู่ โทรกั๋นเข้ามาเต๊อะเน่อ โทรกั๋นเข้ามาตวย ยังมีเวลาอยู่ วันนี้ก่ำลังเข้ามาสายเดียว ต้านใดฟังกั๋นอยู่โทรมาเน่อ ก็ว่าอากาศหนาวฝนตกจะอี้ หลับกั๋นแล้ว ใผยังบ่หลับเตื้อ โทรมาตวยเน่อ โทรมาตวย น่ะ จะได้ฮู้ น่ะ ว่าใผฟังอยู่พ่องเนาะ ตางสถานีวิทยุ แต่ถ้าตาง น่ะ ถ่ายทอดสดอยู่ในเวลานี้ก็หาฮู้ได้เนาะ เวลาเข้ามาก็จะหันฮูป หันภาพนะ ฮู้ว่าใผฟังกั๋นอยู่ เข้ามาในเวลานี้นะ ถ้าตางวิทยุก็อาศัยโทรศัพท์กั๋นเข้ามาเน่อโยมเน่อ ต้านใดฟังกั๋นอยู่โทรกั๋นเข้ามาตวย ต้านใดยังบ่หลับนะ ฟังกั๋นอยู่โทรมาเน่อ โทรมารายงานตั๋วตวย ในยามดึกๆ อย่างอี้ อากาศหนาวๆ เย็นๆ เนี่ย โอ้ นอนม่วนนะญาติโยมเนาะ นะ ฉะนั้นเนี่ย ญาติโยมทุกท่านเฮาก็มาปะกั๋นในทุกวันจันทร์ ทุกวันจันทร์เนาะ เวลา 4 ทุ่มเถิง 5 ทุ่ม เป๋นช่วงเวลาของสารธรรมยามดึกนะ ก็มาพบมาปะกั๋นทุกวันจันทร์ แต่ในช่วงปกตินะ ปกติอาทิตย์นะ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์นี่ก็ปะกั๋นในช่วงทุ่มเถิง 2 ทุ่มเนาะ ในช่วงของเสียงธรรมจากวัดสันทราย อันนี้ก็ปะกั๋นได้ทุกวันนะ ถ้าหากว่าบ่ติดเนื่องด้วยภาระหน้าตี้ก๋านงานใดๆ ก็ปะกั๋นในทุกวันนะ แต่ถ้ามีภาระหน้าตี้ก๋านงานก็ต้องขอลานะ ญาติโยมเนาะ ขอลา เหมือนกับวันนี้เนาะ วันนี้ในช่วงของสาระ ในช่วงของเสียงธรรมจากวัดสันทราย 1 ทุ่มเถิง 2 ทุ่มนี่ก็วันนี้ลานะ เพราะว่าไปงานศพนะ งานศพของนะ แม่อุ๊ยสา อินกัน ตังบ้านป่าแดงนะ ซึ่งก็เป๋นผู้สูงอายุนะ เป๋นผู้ประพฤติปฏิบัติธรรม มาปฏิบัติธรรมตี้วัดสันทรายนี่ โอ้ เกือบจะ 20 ปี๋ ศรัทธาญาติโยมเนาะ นะ แม่อุ๊ยก็เถิงก๋านล่วงลับดับขันธ์ ก็ถูกงูเห่าเนี่ยกัด ศรัทธาญาติโยมเนาะ งูเห่าตั๋วใหญ่มีพิษร้ายนะ ฉกกัดเถิงนะ กับต้องสิ้นลมหายใจ๋ ญาติโยมเนาะ อายุ 98 แล้วญาติโยม อายุ 98 นะ อายุ 98 นะ ก็เถิงก๋านล่วงลับดับขันธ์ก็นะ ได้ไปนะ ฉลองนะ ศรัทธา แล้วก็นะ ไปส่งบุญ เติมบุญของแม่อุ๊ยตวยนะ ก็จึงลา 1 วันนะ ในช่วงเวลาทุ่มเถิง 2 ทุ่มนะ วันพรุ่งนี้ก็นะ มีโอกาสได้พบปะกั๋นแหม อันนี้ก็มาปะกั๋นในยามดึกนะ 4 ทุ่มเถิง 5 ทุ่มอย่างนี้ เฉพาะวันจันทร์นะ เฉพาะวันจันทร์ก็จะมาปะกั๋นอย่างอี้นะ ใผตี้ตวยติดต๋ามรับชมรับฟังกั๋นก็ต้องขออนุโมทนาตวยเนาะ ขออนุโมทนา มีโอกาสได้มาร่วมเดินบนเส้นทางธรรมไปด้วยกั๋นในยามดึกๆ กั๋นอย่างอี้นะ ก็เป๋น ก็ต้องฮ้องกั๋นว่าชุมชนคนนอนดึกนะ ชุมชนคนนอนบ่หลับนะ ญาติโยม บางพ่องก็ ต๋อนนี้ก็ยังทำงานอยู่นะ ยังบ่ได้หลับได้นอนเตื้อนะ ก็หมุนคลื่นนะ หมุนคลื่นไปตี้ 104.50 เมกะเฮิรตซ์นะ ฮับฟังกั๋นนะ บางท่านก็ฟังผ่านตางก๋านไลฟ์สดกั๋นอย่างนี้นะ ก็ฮับชมก๋านไลฟ์สดผ่านตางเพจของวัดฝายหินตวยนะ แล้วก็บางท่านก็ฮับฟังผ่านก๋านสตรีมมิ่งนะ ผ่านตางยูทูบตวยนะ ก็ต้องขออนุโมทนากับทุกท่านนะ อยู่เป๋นกู้เป๋นเกมกั๋นในยามดึกกั๋นอย่างนี้ ก็เอาสารธรรมตังหลายตังมวลนะ นำฝากกับทุกๆ ท่านกั๋นอย่างนี้นะ ก็ถือว่าเป๋นนะ ห้วงโอกาสเวลาตี้เฮาทุกท่านก็มาพบมาปะกั๋นนะ ก็ในช่วงเวลาดึกๆ กั๋นจะอี้ บางท่านก็นอนหลับแล้วนะ แต่ก็เถิงเวลานี้ก็สะดุ้งตื่น พอตื่นก็หมุนคลื่นติดต๋ามฮับฟังกั๋นอย่างนี้เนาะ ก็ต้องขออนุโมทนากับทุกๆ ท่านกั๋นตวยนะ ตี้ก็ยังเหนียวแน่นมั่นคงอยู่กับรายการนะ ตางสถานีวิทยุออนไลน์ของวัดสันทรายนะ สารธรรมยามดึกนะ แต่ก็ สารธรรมยามเดิ็กวันนี้ตางสถานีนะ วิทยุนะ เอามาแถมนึ่งสายแล้วเน่อ ญาติโยมเน่อ อันนี้มาจากตางใด เจริญพร เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ เจ้า แม่ฟังอยู่ ฟังจากตางไหน สันกลาง สันก๋ำแปง โอ้ เจ้า สันกลาง สันก๋ำแปง ฝนตกก่อโยมแม่ ตกเหมือนกั๋นนะเจ้า น้อยๆ แล้วมันหนาวเจ้า เออ หนาว ตางเพชรก็หนาวเหมือนกั๋นนะ ตางชัยปราการก็หนาว อากาศเย็นหนาวขนาดเลย เจ้า เออ พายุเข้าเนาะแม่เนาะ ทั่ว เจ้า ทั่วกั๋นหมด เนาะ หนาว คือว่าหนาวกั๋นนะ ได้ก็ขออนุโมทนาด้วยแม่เน่อ ติดต๋ามรับฟังกั๋น สาธุเจ้า ดูแลรักษาสุขภาพตวย อ้าว เจ้า เจ้า สาธุอนุโมทนาแม่เน่อ เจ้า สาธุเจ้า เอา นี่ก็แหมเสียงสายนึ่งเนาะ ญาติโยมตางบ้านสันกลาง สันก๋ำแปงนะ สันกลาง สันก๋ำแปงเข้ามารายงานตั๋วแล้ว แม่รับฟังอยู่เน่อเนาะ ยามเดิ็กอย่างอี้ ต้องขออนุโมทนาตวย ญาติโยมแม่ตางสันกลาง สันก๋ำแปงนะ ติดต๋ามรับฟังกั๋นอยู่ ตางคลื่น 104.50 เมกะเฮิรตซ์เนาะ วัดฝายหินนะ ก็ท่านใดฟังกั๋นอยู่ โทรกั๋นเข้ามาได้เน่อ โทรกั๋นเข้ามาได้ แหมสักสายนึ่งยังได้อยู่เนาะ ยังปอมีเวลาอยู่ ก็มาเถิงช่วงท้ายๆ ของรายก๋านแล้วเนาะ ญาติโยม เถิงช่วงท้ายๆ ของรายก๋านแล้ว เฮาก็มาอยู่เป๋นกู้เป๋นกิมกั๋นในยามเดิ็กกั๋นอย่างอี้เนาะ มาพบมาปะกั๋นนะ ก็ตวยติดต๋ามรับฟังกั๋นอย่างนี้ได้นะ ในนะ ทุกวันจันทร์นะ ทุกวันจันทร์ 4 ทุ่มเถิง 5 ทุ่มนะ สารธรรมยามเดิ็ก ก็จะมาพบปะกั๋น อาตมาภาพ พระครูวรสุตเขตนะ เจ้าอาวาสวัดสันทราย ตำบลศรีดงเย็น อำเภอชัยปราการ จังหวัดเจียงใหม่ ก็มาทำหน้าตี้นะ นำสารธรรมนำฝากกับทุกท่านในยามเดิ็กกั๋นอย่างนี้ มาอยู่เป๋นกู้เป๋นกิมกั๋นในยามเดิ็กกั๋นอย่างนี้เนาะ ศรัทธาญาติโยมทุกท่าน ก็ต้องขออนุโมทนากับทุกท่านกั๋นตวยนะ ตี้ก็เข้ามาติดต๋ามรับชมรับฟังกั๋นอย่างนี้ ก็เดี๋ยวพอเวลาเนาะ ญาติโยม ก็เวลาหมด หมดเวลาแถมแล้วเนาะ ญาติโยมก็คงนะ ได้เวลาตี้จะนำรายก๋านสารธรรมยามเดิ็กจากลาท่านผู้ฟังกั๋นไป ด้วยโอกาสเวลาเพียงเท่านี้เนาะ ศรัทธาญาติโยมทุกท่านก็ต้องขอขอบพระคุณพระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ตี้เข้ามาติดต๋ามรับชมรับฟัง แล้วก็ขออนุโมทนากับศรัทธาญาติโยมทุกท่านนะ ตี้เข้ามาติดต๋ามรับชมรับฟัง แล้วก็กดไลก์กดแชร์ คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาตวย แล้วก็ท่านตี้รับฟังผ่านตางก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ตวยตี้นะ ติดต๋ามรับฟัง แล้วก็โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นตวยนะ ต้องขออนุโมทนา ขออำนาจคุณพระศรีรัตนตรัย แล้วก็สิ่งศักดิ์สิทธิ์ทั้งหลาย คุณบุญกุศลตี้ศรัทธาญาติโยมทุกท่าน ได้บำเพ็ญประกอบกระทำบำเพ็ญหื้อเป๋นไป จงได้กลับกลายเป๋นพลวปัจจัย เป๋นอุปนิสัยหนุนส่ง เถิงวิถีชีวิตของทุกท่านนั้นได้ประสบพบกับความสุขความเจริญ โชคดีมีชัย อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ท่านจุ๊คน และขอทุกท่านจงเจริญในธรรมแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้ายิ่งๆ ขึ้นไป ก็ขอเจริญพร